이건 꿀이 아닙니다. 사람들이 숨겨왔던 소래의 정수입니다. 전나무 솔잎액 90%. 먹을 수 없던 소를 드디어 먹게 만들었습니다. 솔은 좋았지만 송진 때문에 못 먹었습니다. 수가솔빵은 이 문제를 정면으로 해결했습니다. 특허 제10-1374993 송진만 제거하는 기술. 전나무 솔잎액 90%, 천연벌꿀 9%, 곤약 1%. 찌풍 첨가물 없습니다. 동제수 없습니다. 있는 건 자연뿐입니다. 유행은 만들지 않습니다. 솔만 연구한 사람들, 수가솔빵 홈페이지에 오시면 진정한 후기를 보실 수 있습니다. 몸이 먼저 반응하는 이유 직접 확인해 보세요.